জিন্দা ঘটনা হুনউক্কা। আল্লাহর এক বন্দায় গফ করছইন, যে বন্দার বাড়ি হুজাই ফাবিজুরি, আমার এক দোস্ত মৌলানা অলিউর রহমান সাবর আব্বার গফ করিয়ার। বড় জবরদস্ত নেক মানুষ, জিন্দা আল্লাহর রসুল সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামরে খাবে এবং প্রকাশ্যে ফারা মানুষ। তো আল্লাহর বন্দায় গফ কররা, বলে, "আমি নবীর আতর রুটি খারা এক মানুষর লগে মুলাকাত করিয়া আইছি।" তো আল্লাহর বান্দায় গফ কররা, অউ বাংলাদেশর সিলেটর বান্দায় তানে অতা কারগুজারি হুনার কর। এর বাদে আমি গেলাম হজর সফর শেষ করিয়া যখন মদিনা মনোয়ারার মধ্যে গেলাম, রওজায়ে আতহরর ধারো একবার আমি বইলাম। আর বওয়ার বাদে 3 দিন অইগেছে আমি কুনু খানি খাইছি না। রওজায়ে আতহরর ধারো আল্লাহর বান্দা হিতান দিছইন। হিতান দিয়া আতর মধ্যে হিতান দিয়া কইতরা, "ইয়া রাসূলুল্লাহ, আসসালাতু ওয়াসসালামু আলাইকা ইয়া সাইয়্যিদি ইয়া রাসূলুল্লাহ। ও আল্লাহর হাবিব, আয় আল্লাহর হাবিব, আপনার দরবারো আমি আইলাম। আমি তো এখন মুসাফির নায়, শুধুমাত্র মুসাফির নায়, বলকে আপনার মেহমান। আমি 3 দিন থাকি খানি খাইছি না, ইয়া রাসূলুল্লাহ, মেহেরবানি করিয়া আমার মেহমানদারি আপনে করইন।" মহব্বত, যেউতেউ মহব্বত না থাকলে ই দাবি করা যায়নি, মাতো না কেনে? खटकती है दिल में बहारे मदीना, क्या पुर हसीन है दियारे मदीना। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। वहाँ के पुलों से जो खिले हैं यकीनन, बना दे मेरा घर जवारे मदीना, बना दे मेरा घर जवारे मदीना। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। यही है तमन्ना मेरी जिंदगी की, करो हर घड़ी में, সারা পড়েন, करो हर घड़ी में दीदारे मदीना। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আয় আল্লাহর হাবিব, 3 দিন অইলো আমি কিচ্ছু খাই নাই, এখন আপনে আমার মেহমান নওয়াজি, মেহমানদারি করউক্কা। তখন আল্লাহর বান্দার ঘুম আয়, কিতা আয়, ঘুম আয়। এবং কিছু সময় ঘুমানির বাদে আল্লাহর বান্দায় দেখইন মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামে তশরিফ আনছইন, আনিয়া দুইটা রুটি তান হাতর মধ্যে দিছইন। একটা রুটি আল্লাহর বান্দা খাইলাইছইন, আর একটা রুটি মাথার থাকি টুকি খুলিয়া অনো রাখিয়া, অগু পকেটর মধ্যে রাখিয়া আবার ঘুমাইছইন। যখন ঘুম থাকি হজাগ অইন, যে বান্দায় গল্পটা করতরা অলিউর রহমান, মৌলানা অলিউর রহমান সাবর আব্বায়, তাইন কইতরা, অউ সময় আমি গিয়াছিলাম, আর আল্লাহর বান্দায় আবার ঘুম থাকি উঠিয়া টুকির মাঝে এই রুটি খান আর নাই। এক রুটি খাইলাইলা, এক রুটি খান তুকাইয়া পাইন না। অউ কান্দাকান্দি শুরু করতরা, কান্দাকান্দি শুরু করলা। আর অউ কান্দার মাঝে আল্লাহর বান্দায় গিয়া পাইলা, জিগাইলা, "কে তুমি? কি তুমার পরিচয়?" বলে, "আমার কোনো পরিচয় নাই, আমি আল্লাহর গোলাম, নবীর উম্মত, আমি আইছলাম, অনো আমি আল্লাহর নবীর জিয়ারতো, হজর সফরো আইয়া আমারে নবীজিয়ে মেহমানদারি করবার লাগি দুখান রুটি আমারে দিলা, এক রুটি আমি খাইলাম, এক রুটি পকেটো রাখলাম, এখন ইখান নাই, তুমি আমার রুটি নিছো নি?" বলে, "না রে বাবা, তুমার রুটি আমি জানি না।" হউ বান্দা কয়, বলে, "হুজুর, বড় মায়া লাগের।" এইন তো আল্লাহর নবী দেখরা না, মাতটা খেয়াল করবা। "ও হুজুর, আপনারে বড় মায়া লাগের, থুড়া দোয়া করইন না যে আমার আল্লায় সেই নবীর হারিয়ে যাওয়া রুটিটা আবার ঘুরাইয়া দিতা।" তখন এইন কইলা, অলিউর রহমান ভাইর আব্বায় কইলা, "বাবা রে, তোর লাগিন কিতা দোয়া করতাম, তোর পাও অখান দি আমার মাথা আতাইয়া দে। কারণ তোর যে তৌফিক দিছইন আল্লাহ রাব্বুল আলামিনে, যে সামর্থ্য আর সুযোগ দিছইন, তোরে যে বাহাদুর বানাইছইন, দুনিয়ার আখিরাতর বেতাজ বাদশা বানাইছইন, তার তো একটা 1000 ভাগর এক ভাগর তো আমি নায়। তোর লগে কিতা আর দোয়া করতাম, তোর পাও খান দি আমার মাথা আতাইয়া দে রে বাবা, তোর লাখান অত কবুলিয়ত আলা, অত মকবুল বান্দা আমি তো আর দেখছি না, নবীর আতর রুটি খারা বান্দা।" সুবহানাল্লাহ। ইশক আর মহব্বত এমন এক জিনিস, অউ ইশকে মানুষর সামনে বেইজ্জত এবং লাঞ্ছনার শিকার বানায় না নি, আর অউ মহব্বতে, অউ ইশকে নবীর দিদার নসিব করায়, আল্লাহর দিদার নসিব করাইবো ইনশাআল্লাহ। দোস্ত বুজুর্গ আহবাব, আল্লাহ সুবহানাহু ওয়া তাআলা আমরা সবরে নবীর দরবারো, জিন্দা নবীর দরবারো সালাত আর সালাম গিয়া পৌঁছাইবার তৌফিক আমরারে দেউক্কা আল্লাহ। সারায় কউক্কা আল্লাহুম্মা আমিন। আমার দোস্ত অকল, বুজুর্গ অকল, আমরা সদা সর্বদা গুনাহ আমরার অয়, আমি আমজাদরও গুনাহ অয়, আপনারও গুনাহ অয়, আমরা সবর গুনাহ অয়। আমরা মানুষ, আমরার গুনাহ অইবো। কিন্তু এই লিস্ট ইখান যখন আল্লায় দেখাইবা, "ইন্নাল মুত্তাকিনা ফি জান্নাতিন ওয়া নাহার, ফি মাকআদি সিদকিন ইনদা মালিকিন মুক্তাদির।" আল্লাহ সুবহানাহু ওয়া তাআলা জনাব নবী করিম সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম সহ মায়ার বান্দাবান্দি সহ দারো বওয়াইবা, আল্লাহ তাআলা পাঠাইবা, "যাও, ইকরাউ কিতাবিয়া, কও তুমার সারারে, তুমার আহালরে, তুমার পরিবাররে, তুমার গাঁওর মানষরে, তুমার নসল খানদানর সবরে পড়িয়া হুনাইবার লাগি তুমি, আমি কইয়া দিয়া যাও, কও ইকরাউ কিতাবিয়া, দেখো রে বা দেখো, আমার নামায়ে আমল পড়িয়া দেখো, আমার আল্লায় ডাইন আতর মধ্যে নামায়ে আমল দিলে।" সুবহানাল্লাহ। ইন্নী জনান্তু আন্নী মুলাকিন হিসাবিয়া, আমি জানতাম হিসাবর দিন একদিন আইবো, এই মোকাবেলা আমার করা লাগবো। আমি জানতাম, এর লাগিন বড় কেয়ারফুল আছলাম, গুনার লগে লগে ইস্তেগফার করতাম, তওবা করতাম, আল্লাহর কাছে মাফ চাইতাম, নমাজ ছাড়তাম না, গুনাহ অইতো, মগর লগে আমার তওবা ইস্তেগফার থাকতো এবং আস্তে আস্তে গুনার পরিমাণ কমতে থাকে, তওবা বাড়তে থাকে, গুনাহ কমতে থাকে, ইস্তেগফার বাড়তে থাকে, গুনাহ কমতে থাকে, এক সময় গুনাহ মিটি যায়, গুনাহ আর থাকেও না। জোরে কইন সুবহানাল্লাহ। গুনাহ কমতে থাকে, ইস্তেগফারর বাড়ির কারণে, ইস্তেগফার থাবড়ানির কারণে গুনাহ কমতে থাকে, এক সময় গুনাহ বিলীন অয়। আমার আল্লায় ডাক দি কইবা, "আও, অউ দেখো তুমার এই নেকি, অউ দেখো তুমার এই আমল, এই দেখো সকালর আমল, ফজরর আমল, রাত্রে শোয়ার আগের আমল, শোয়ার পরের আমল, ঘুম লাগার আগের আমল, ঘুম থেকে উঠার পরের আমল, জুমার দিনর আমল, রমজানর আমল, শাবানর আমল, মেরাজর আমল, সারা আমল দেখাইবা আল্লাহ রাব্বুল আলামিনে। আমল দেখাইয়া কইবা, 'যাও তুমি জান্নাতে।'" শেষ নায়, শেষ নায়। মুফাসসিরিনে কেরাম অকলে কইতরা, জন্নতর পথে আটা শুরু করার বাদে ডাকিয়া আবার আনবা, আবার আও, সুবহানাল্লাহ। আবার বন্দা আয়, আওয়ার বাদে পৃষ্ঠা উল্টাইন। খেয়াল কররানি? ই পৃষ্ঠা সবে দেখতো পারবো, কিন্তু ইন্টারনাল লুকাইল পৃষ্ঠা অইলো ওটা, পিছনেরটা। তখন কেবলমাত্র বন্দা অথবা বান্দি এবং আল্লাহ, আল্লাহর বান্দা, আল্লাহ এবং বান্দি, আর কেউ নাই। সুবহানাল্লাহ। ইয়া আল্লাহ, ডাকিয়া আনিয়া কইবা, "অউ দেখ।" জালালাইনো ব্যাখ্যা কররা, তফসির জালালাইনো, "অউ দেখ, অউ দেখ তোর গুনাহ, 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 কুটি কুটি গুনাহ, ইদারর নেকির হিসাবে লাখ গুণে বেশি গুনায় ভর্তি।" বলে, "আল্লাহ, অনো আমারে জন্নত দিলায়।" সুবহানাল্লাহ কইন। "ও আল্লাহ, তুমার লীলা বুঝলাম না, এখন তুমি আমারে গুনার চ্যাপ্টার কেনে দেখারায়? বলে, "তুমার মনে নাই, অমুক দিনে অমুক গুনা করছলায়, এই ফজরর মধ্যে আয়াত আর সূরা ফজরর মধ্যে, ইন্না রাব্বাকা লাবিল মিরসাদ।" আল্লাহু আকবার কউক্কা। বলে, "আমি আল্লাহর সিসি ক্যামেরা দিয়া, আমার close circuit camera দিয়া আমি দেখছি, আমার এগু বন্ধ অইছে না, আমার ভিডিও রেকর্ডিং চলছে।" সুবহানাল্লাহ। আল্লাহর ভিডিও বন্ধ অয় না, আল্লাহর চার্জও শেষ অয় না, আল্লাহর ব্যাটারিও ক্ষয় না, আল্লাহর অডিও রেকর্ডও আছে, আল্লাহর ভিডিও রেকর্ডও আছে। কুন জাগার মধ্যে, কুন জাগার মধ্যে, কুন আসমানর তলে, কুন জমিনর উপরে গুনা করছলায়, অউ দেখো লেখা, টাইম লেখা। সুবহানাল্লাহ। বলে, "আল্লাহ কিতা করতায়?" বলে, "না, তুমার আন্দাজা তুমি লাগাও, অত গুনার বাদেও তুমি জান্নাতি কেমনে?" সুবহানাল্লাহ। অউ দেখো, এই তুমার বছরের বাদে বছর, মাসর বাদে মাস খালি গুনা করলায়। ও তমিজুর রহমান, ও আমজাদ হুসাইন, তুমার জুবান দি, জিসিম দিয়া, দিমাগ দি গুনা করলায়। অউ দেখো তুমার গুনা, এবং দেখো তুমি ছোট্ট একটা তওবা। সুবহানাল্লাহ। এরে, যতখান লম্বা সময় গুনা করে মানষে, অতখান লম্বা সময় তওবা করা লাগে নি? আরো মাতটা বুঝাইয়া দেই। মনে করইন, অনো বারে কি বুঝে বসে? ধরো এগুলো। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. মনে করউক্কা, আল্লাহর এক গুনাহগার বান্দায় 2 ঘন্টা বিবাহ বহির্ভূত সম্পর্ক, জিনা করলো। কয় ঘন্টা? সুদ খাইলো 2 বছর। কয় বছর? জুয়ার আড্ডার মধ্যে সময় লাগাইলো 7 বছর। যদি আমার আল্লায় চাইতা, 2 ঘন্টা তুই জিনা করছত, আরো 2 ঘন্টা এক লাগা তুই তওবা করা লাগবো। বলা নি সিস্টেম? 7 বছর তুই জুয়া খেলাইছত, এখন জুয়া খেলা বাদ দে, 7 বছর আরো তওবা কর। বলা সিস্টেম নি? মাতো না কেনে? না, না। দাড়ি রাখিলাইছত, ঠিক আছে, যেদিন থাকি দাড়ি রাখবার কথা, এদিন থাকি এখন পর্যন্ত অইগেছে 32 বছর। এখন দাড়ি রাখার লগে লগে আগর ইগুন আল্লায় যদি না ছাড়তা পারলা না নি অনে, বলে 32 বছর দাড়ি রাখছত না, এখন 32 বছর আরো রাখার বাদে, এর বাদে হগুনে মাফ, বলা নি? না, লগে লগে, সুবহানাল্লাহ কইন। দাড়ি রাখার লগে লগে দাড়ি না রাখার গুনা শেষ, কইন সুবহানাল্লাহ। জিনা করিলাইছে, সুদ খাইলাইছে, এই গুনারে বাদ দিয়া কইবো, "আমার আল্লাহ, আমার জীবনের যে গুনা অইছে, আল্লাহ সারা গুনারে মাফ করিয়া দেও, আর আমি আর জীবনে জানিয়া কুনু গুনা করতাম না, প্রতিজ্ঞাবদ্ধ অইলাম, প্রতিশ্রুতিবদ্ধ অইলাম, ও আল্লাহ, তুমি আমারে মাফ করিয়া দিলাও।" কওয়ার লগে লগে জীবনের সারা গুনা মাফ। সুবহানাল্লাহ। সারা গুনা, সুবহানাল্লাহ কইলা না? ও দোস্ত অকল, বুজুর্গ অকল, আল্লাহ সুবহানাহু ওয়া তাআলায় এত সুবর্ণ সুযোগ দিছইন। অউ কইবা, তুমার উল্টা পৃষ্ঠা বায়দি গুনা, হাজার হাজার গুনা, কিন্তু একবার পড়িসলায়, আস্তাগফিরুল্লাহ আল্লাযী লা ইলাহা ইল্লা হুয়াল হাইয়ুল কাইয়্যুম ওয়া আতুবু ইলাইহি। আস্তাগফিরুল্লাহ আল্লাযী লা ইলাহা ইল্লা হুয়াল হাইয়ুল কাইয়্যুম ওয়া আতুবু ইলাইহি। আস্তাগফিরুল্লাহ আল্লাযী লা ইলাহা ইল্লা হুয়াল হাইয়ুল কাইয়্যুম ওয়া আতুবু ইলাইহি। যখন বান্দায় তওবা করে, আল্লাহর কাছে মাফ চাইয়া তওবা করে, আল্লাহ রাব্বুল আলামিনে জীবনের গুনারে মাফ করিয়া পরিপূর্ণ নেক বান্দা, পরিষ্কার, neat and clean বানাইয়া দিলাইন। সুবহানাল্লাহ। দোস্ত অকল, বুজুর্গ অকল, ইমান, ইমান, যে ইমান ভাঙ্গাত লাসলাম, সামান্য তুফান আওয়ার বাদে আমরা ডরাই যাই, মুসিবত আওয়ার বাদে ডরাই যাই। আল্লাহর জবরদস্ত বান্দাইন গুজরিছইন, কোরআনে করিম রওশন অইছে বিভিন্ন ঘটনাবলীর কারণে। এর মধ্যে একটা অইলো সূরা ইয়াসিন রঙ্গিছে আল্লাহর এক বন্দার কারণে, যে বন্দার নাম অইলো হাবিবে নাজ্জার। কোরআনে করিমর দিল, কলবুল কোরআন ইয়াসিন, heart of the Quran. কোরআনে করিমর হার্ট অইলো ইয়াসিন। সুবহানাল্লাহ। ইয়াসিনরে আল্লায় সুন্দর বানাইন, ইয়াসিনরে আল্লায় কালারফুল বানাইন এক বান্দার কারণে। সুবহানাল্লাহ। ই বান্দার নাম হাবিবে নাজ্জার। হাবিবে নাজ্জার, ও বান্দা, ইউহান্না আলাইহিস সালাতু ওয়াস সালাম এক নবী, ইউহান্না, নবীর নাম কউক্কা, ইউহান্না আলাইহিস সালাম, শামউন আলাইহিস সালাম, একটা প্রদেশর মধ্যে আইছলা, বিরাট একটা এলাকার মধ্যে, যে এলাকার নাম আছিল এন্টিয়ক, এবং ইংলিশে কয় তারে এন্টিয়ক শহর। তো এন্টিয়ক শহরর মধ্যে আম্বিয়া অকল আইলা, আবার চাইন, দ্বীনর দাওয়াত লইয়া, নানি? আওয়ার বাদে ইতা এক গুতায় আল্লারে মানছইন না। লম্বা বিরাট বড় কওম, একটা বৃহৎ চটিয়াল ময়দানো আছলো, বিরাট ময়দান আর বিরাট গাঁও, ময়দান আবৃত একটা গ্রাম, বিরাট বড় গ্রাম। ইতা এখনকুর গ্রাম নায়, তৎকালীন গ্রাম, ইতা বিরাট গ্রাম। আল্লার বান্দা অকলে দুই নবীর দাওয়াতরে মানলা না তো মানলা না, বরং নবীরে মারবার লাগি ইউহান্না আলাইহিস সালাম আর শামউন আলাইহিস সালাম, এই দুই নবীরে মারবার লাগি উদ্যত অইয়া রেডি অইগেলা, মারিলিতা। কিন্তু ভাই অকল, হউ যেন লা ইলাহা ইল্লাল্লাহর মতো, ওয়াল আসরির মতো সারা মানষে ইমান আনছইন না, কিন্তু এই পুরা এলাকার মধ্যে একজন আল্লার মায়ার বান্দা, তার নাম হাবিবুন নাজ্জার। সুবহানাল্লাহ। ইমানর পরীক্ষা আমরার উপরে আর না। প্যালেস্টাইনর এক এক মা, আমি তো কই, বরাক ভ্যালির হাজার মার সমানও আপনার অইতা নায় এক মা। লাশ ফালাইল প্যালেস্টাইনর, স্কুলর মধ্যে বম্বিং অইলো, সহস্র, শত শত সহস্র ছাত্রছাত্রী ফালাইল রাস্তার মাঝে। মারে কওয়া অইলো, "যাও চাইন, তুমার বাইচ্চারে শেষ বিদায় জানাইয়াও।" বুরকা আবৃত মায় দৌড় লাগাইলা, চউখর পানি পড়ের মগর আওয়াজ নাই। সুবহানাল্লাহ। বাইচ্চারে কোলর মধ্যে লইয়া মাথার মধ্যে চুমা খাইন আর কইন, "বাবা, তুমি আল্লার হাওয়ালা, আমিও আল্লার হাওয়ালা, যাও আল্লার লগে, যদি আল্লায় তৌফিক দেইন, কিয়ামতর দিন তুমার সঙ্গে মুলাকাত হবে।" সুবহানাল্লাহ। ইটা ইমান, ইমানি জজবা, ইমানি পাওয়ার, ইমানি এনার্জি, ইমানি কুওয়ত। কউক্কা সুবহানাল্লাহ। হাবিবে নাজ্জার একমাত্র আল্লার বান্দা, তাইন আনছইন ইমান। আল্লার বান্দায় যেমনে খবর পাইলা, এন্টিয়ক শহরর দুই নবীরে তারা মারিলাইতা, তখন তাইন দৌড় দিয়া বাড়িত থাকি আইলা, আইয়া কইলা, "ভাই অকল, তুমরা নবী দুজনরে মারিও না, আল্লার দেওয়া দূতরে মারিও না, আমারে মারিলাও, নবী অকল মারিও না, বিপদে বনি যাইবায়।" তখন তারা নবী অকল ছাড়িয়া এক ইমানওয়ালা আমরা পারমু নি কইন চাই? মাতইন না কেনে? হায় হায়, আমরা কুটি কুটি মুসলমান এক ভাই, আর ইয়াসিনর মধ্যে হাবিবে নাজ্জারর নাম আনছইন না, কিন্তু হাবিবে নাজ্জারে যে মুখদি মাত মাতিছইন, অউ মুখর মাত অখান আল্লার ভালা লাগছে, কোরআনে করিমর আয়াত বানাইলাইছইন। সুবহানাল্লাহ। ও দোস্ত বুজুর্গ আহবাব, হাবিবে নাজ্জার আইলা, আইয়া কইলা, "আমারে মারো, দো নবী মারিও না।" বলকে তিন নবী আছলা, ইনো তিন নবী আছলা, "তারারে মারিও না, আমারে মারো, তারারে মারিও না।" তখন তারা লাত্তানি শুরু করলা বুকুর মাঝে উঠিয়া। তখন তাইন কইলা, "ভাই অকল, আমার ঘরর মধ্যে একটা দুগ্ধবতী ছাগি আছে, দুধ দেরা, খেয়াল করতরা নি? অউ ছাগিটারে থুড়া পানি খাওয়াইয়া আমি আই, অউ সময়টা দিবায়নি?" বলে, "না, তুমি পানি খাওয়াইতায় কইয়া ঘুরিয়া আইতায় না, বাগিতায় মনে হয়।" বলে, "না।" আমার ভাই সাইন, জি, ও ভাই সাহেব, খেয়াল করবা, মাত বাক্কা গেছে গি, অউ ফাঁকেদি বাক্কা মাত গেছে গি। দুগ্ধবতী ছাগল ঘরর মধ্যে জল দিছি না, জল খাওয়াইছি না, ভুলি গেছি। ভাই অকল, থুড়া সুযোগ আমারে দেও, আমি থুড়া পানি খাওয়াইয়া আবার ঘুরিয়া আইয়ার, আমারে মারিলাইবায়, তে নবী অকল মারিও না। কথায় মানছইন না, দুগ্ধবতী ছাগলরে জল খাইবার সময় না দিয়া তানে হত্যা করতে উদ্যত অইলা। পেটর মধ্যে উঠিলা হাবিবে নাজ্জারর, উঠিয়া অলা জোরে জোরে আপনার ফাল্লানি শুরু করলা, চাপ দেওয়া শুরু করলা, পায়খানা রাস্তা বায়দি পেটর ভিতরর যাবতীয় পাকস্থলী, অন্ত্র, ভর সব বারইয়া গেল। লগে লগে হাবিবে নাজ্জার ইন্তেকাল অইয়া শহীদ অইগেলা। শহীদ অওয়ার লগে লগে যেমনে শহীদ অইছইন, আল্লাহ রাব্বুল আলামিনে কোরআনে কারীমর ইয়াসিনর মধ্যে মাতটা আনতরা, আল্লাহর নির্দেশে, قيل ادخل الجنة قال يا ليت قومي يعلمون بما غفر لي ربي وجعلني من المكرمين. সুবহানাল্লাহ। قيل ادخل الجنة, তানে কওয়া অইলো, "ঢুকো তুমি জান্নাতে।" মরার লগে লগে জান্নাত। সুবহানাল্লাহ। একদিকে হাবিবে নাজ্জারর দম বার অয়, আরেকদিকে আমার আল্লায় কইন, "যাও তুমি হামাও জান্নাত।" সুবহানাল্লাহ। হামাও জান্নাত, দেরি নাই, লগে লগে। কেমন দেরিতে? জি, قيل ادخل الجنة, ঢুকো তুমি জান্নাতে। সুবহানাল্লাহ। যেমনে জান্নাতর মধ্যে হামায়, قال يا ليت قومي يعلمون। হাবিবে নাজ্জারে মনর মধ্যে দুখ আনলা না, এই সামান্য আগে তানে মানষে মারলা না নি? দেখইন, দেখইন, সবক দিতরা মানষরে, যদিও আমার শত্রুয়ে মারছইন, আমারে জানে মারিলাইছইন। হায় রে হায়, যদি বুঝিলাইতা, জান্নাতর মজা বুঝিলাইতা, দাওয়াতরে কবুল করিলাইতা। ইখান দি আমরারে সবক দিতরা। অউ যে কোরআনে করিম পাইলায়, لو كنا نسمع أو نعقل ما كنا في أصحاب السعير। একগুরে কইবা, "আল্লাহ, لو كنا نسمع أو نعقل", যদি বেলালত এই ওয়াজর মধ্যে বই যাইতাম, نسمع أو نعقل, যদি হুনিলাইতাম এবং আকল দি দিমাগ দি খাটাইলাইতাম, তাইলে আজকে আযাবর মধ্যে হামানি লাগলো না অনে আল্লাহ। পস্তাইলে কাম আইবো? মাতো না কেনে? বড় করি কইন। অউ আপনে না পস্তাইবার লাগি, নবীর মায়ার উম্মত অকলরে আল্লায় জন্নত দিবার লাগি, আমার আল্লায় উদাহরণ টানিত্রা হাবিবে নাজ্জারের, যেমনে জন্নতো হামাইলা, হামাইয়া কইলা, "يا ليت قومي يعلمون।" বদদোয়া দিতরা না, কইতরা যদি বুঝিলাইতা আমার কওমে, بما غفر لي ربي وجعلني من المكرمين। আমার আল্লায় আমারে কেমনে মাফ করি দিলা এবং কিলা সম্মানী বানাইলা। যদি আমার গাঁওর মানষে বুঝিলাইতা, তাইলে কামিয়াব অইযাইতা না নি? মাতো না কেনে? তাইন কইতরা কানো গিয়া, জন্নতো হামাইয়া, জন্নতো হামাইয়া, হিংসা মনো নাই, জন্নতর আরামো গিয়া, কওম যে ফালাইয়া আইছে, যেটা করি উড়িয়া মারলা, অতার কথা কইতরা, بما غفر لي ربي وجعلني من المكرمين। যদি জানিলাইতা রে বা, হায় রে হায় আফসোস, আমারে আল্লায় কিলা মাফ করি দিলা এবং কিলা আমারে সম্মানী বানাইলা। ইমান। الذين آمنوا والعصر إن الإنسان لفي خسر إلا الذين آمنوا। যারা ইমানওয়ালা, এরা ধ্বংসর মধ্যে নাই। সুবহানাল্লাহ।